action would have to be swift, and action would have to be in a manner that sets an example that others don't do it. Kachitanga first time chesthe penalty cheyali, second time kuda malli chesthe kachitanga criminal case kuda book cheyala, book cheyalsina avasaram undi annadi matram kachitanga marchipothandi. And 104 telephone number annadi, you would have to own that telephone number. Until unless we own that telephone number, 104 services, we would never be doing justice to the job that we are in. Adi kachithanga gurtu pettukondi. In fact, last 2 months lo, it gives me great pride to say that, you know, 104 number dwara we've attended to almost 12 lakh calls we attended. Today now we have come to a stage where we are getting only 3,000 phone calls on 104. So baga kesulu tagginayi ani cheppadaniki idoka manchi udaharana. But at the same time, manamu pledge chesina 104 ku we have pledged our response. So we pledging our response to 104 means we need to own that. So dantlo manam cheppina SLA edaithe undo, within 3 hours that we need to provide them the bed in case somebody makes a phone call, immediately mana doctor malli tirigi phone cheyadamu, yoga kshemalu kanukodamu, and if warranted bed provide cheyadamu, ivanni kuda within the SLA period of 3 hours edaithe undo avanni kuda 3 hours lo ayipoyi jarigettuga. You need to own that number, and you also need to remember that it is a one-stop solution. So 104 annadi COVID related issues ki one-stop solution annadi kachithanga kuda gurtu pettukovalsina avasaram undani kuda kachithanga manam anta kuda marchipokoddu. So we currently operating 439 hospitals operate chestu unnam. Ee 439 hospitals edaithe operate chestu unnamo vaatilo supervision, వాటి మీద మానిటరింగ్ అన్నది వెరీ వెరీ ఇంపార్టెంట్ ఆస్పెక్ట్. సో వీ నీడ్ టు కంటిన్యూ విత్ ది ఆరోగ్య మిత్రాస్ దేర్. వీ ఆల్సో నీడ్ టు కంటిన్యూ విత్ దట్ నోడల్ ఆఫీసర్ సూపర్వైజన్ వాట్ ఈస్ కరెంట్లీ బీయింగ్ యూటిలైజ్డ్ బై అస్ టు మానిటర్ అండ్ సూపర్వైజ్ దీస్ హాస్పిటల్స్. దట్ థింగ్ ఆల్సో షుడ్ బి కంటిన్యూడ్ అండ్ దోస్ రిపోర్ట్స్ షుడ్ బి టేకన్ వెరీ సీరియస్లీ. యూ వుడ్ హ్యావ్ టు ఫోకస్ ఆన్ ఫుడ్ క్వాలిటీ. Quality of service is very, very important, right? Time and again I've been repeating this, but at the cost of repetition I once again insist that collector manchodu ani eppudu cheptaru anante, when the quality of service that is rendered is good. Any collector, anybody, any joint collector, any collector would render a service. But a collector or a joint collector is defined as good when the service what he delivers is good. So the quality of the service is very, very important. Please bear that in mind. Similarly, intaku munde nenu cheppinanu fever surveys edaithe manu conduct chestu unnamo adi every week conduct cheyali. Cheyadame kaakunda along with వీక్లీ ఫీవర్ క్లినిక్స్ కూడా, వారానికి ఒకసారి ఫీవర్ క్లినిక్స్ కూడా ఖచ్చితంగా జరిగించాల్సిన అవసరం ఉంది. ఖచ్చితంగా ఇవన్నీ రెగ్యులర్ ఫీచర్గా జరగాలనేది గుర్తుపెట్టుకోండి. తర్వాత ఏదైతే మనము ఐడెంటిఫై చేస్తామో వాటిని ఫాలో అప్ చేసే పరిస్థితి విత్ ద హెల్ప్ ఆఫ్ డాక్టర్స్ రిజిస్టర్డ్ ఫర్ టెలిమెడిసిన్ అట్ ది 104 కాల్ సెంటర్ ద్వారా ఎవరినైతే మనం డాక్టర్స్ని రిక్రూట్ చేసుకున్నామో వాళ్ళ ద్వారా ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ దట్ వీ మెయింటైన్ అ ఫాలో అప్ ఆన్ దేర్ హెల్త్ స్టేటస్. ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ ఇస్ వెల్. సో ఖచ్చితంగా ఇది జరుగుతూ పోతూ ఉండాలనేది ఖచ్చితంగా గుర్తుపెట్టుకోమని చెప్పాడు, చెప్తా ఉన్నా అందరికీ కూడా. సో మళ్ళీ థర్డ్ వేవ్ కూడా వస్తుందో రాదో తెలియదు, బట్ వస్తుందని మనమైతే ప్రిపేర్డ్గా ఉండడంలో వచ్చే నష్టం లేదు. సో ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ దట్
district collectors are geared up for this. It is very, very important aspect because third wave lo rakarakalaga cheppe vallandaru kuda it affects the kids, it affects the children ani cheppi cheptaa unna nepadyamlo it is all the more important point that the collectors keep this in mind. So deeni sambandhinchi the district collectors kachithanga they would have to prepare a detailed plan of action for any possible third wave. Kachithanga you need to prepare a detailed plan of action. The plan of action particularly would have to be focused on treatment of children. So our treatment of children ko pediatric cases kabatti vaati meeda specific ga focus pettalsina avasaram undi. Collectors would have to also prepare district level plans to be implemented over the next 2 months. Lo ye rakamaina preparedness ku sambandhinchina plans manam next 2 months ku ఏ రకమైన ప్లాన్స్ ప్రిపేర్ కావాలి, ఏ రకమైన ఇంప్లిమెంటేషన్ స్ట్రాటజీ ఉండాలి అన్నది నెక్స్ట్ 2 మంత్స్కు యూ నీడ్ టు కమ్అప్ విత్ అన్ యాక్షన్ ప్లాన్ ఆన్ దాట్ అండ్ యూ నీడ్ టు ఇంప్లిమెంట్ దాట్. వీ నీడ్ టు ఎస్టాబ్లిష్ అడిక్వేట్ నెంబర్ ఆఫ్ ఐసీయూ బెడ్స్ స్పెషలీ ఇన్ టీచింగ్ హాస్పిటల్స్. మన దగ్గర ఉన్న ఏదైతే మెడికల్ కాలేజెస్ మన జిల్లాల్లో ఉన్నాయో ఆ మెడికల్ కాలేజెస్ ఏదైతే టీచింగ్ హాస్పిటల్స్ టీచింగ్ కాలేజెస్ ఏదైతే ఉన్నాయో ఆ టీచింగ్ హాస్పిటల్స్లో ఖచ్చితంగా యూ నీడ్ టు చెక్అవుట్ ది క్వాలిటీ ఆఫ్ ది ఐసీయూ బెడ్స్. అక్కడ ఐసీయూ బెడ్స్ బాగున్నాయా లేవా అన్నది ఖచ్చితంగా చెక్ చేసుకోండి. ఆ ఐసీయూ బెడ్స్కు పిల్లలకు సంబంధించి పీడియాట్రిక్ కేర్కు సంబంధించి ఇన్ఫ్రాస్ట్రక్చర్ అన్నీ కూడా ఉందా లేదా, ఒకవేళ లేకపోతే ప్లీజ్ మేక్ షూర్ దాట్ you focus on that and you make sure that they are properly in place. It's very, very important to come up with 3 super speciality hospitals for child care in 3 pranthalallo tirupatilo rendodi krishna and guntur pranthalallo moododi visakhapatnamlo kachithanga ee moodu kuda long term strategy kinda plan cheyamani already cheppadam jarigindi. The health department is planning. The district collectors would have to cooperate there to make sure that this becomes a reality as quickly as possible. So vaatiki sambandhinchi land allot cheyadamu, health department ki handover cheyadamu, health department kuda already since tirupatilo ilantidi kattalani already dpr tayaru chesaru kabatti migilina pranthallo kuda it's just a repetition of those dprs. So please make sure that you immediately go for tenders as well as quickly as possible so that work actually starts there. So adi kuda jagrataga chusukondi. Raitulku santoshanga vyavasayam chese paristhitini create cheyadam chala chala avasaram. So deeniki sambandhinchi kachithanga konni konni karyakramalu man tarapu nunchi jaragali. Andulo most important thing is e crop booking annadi ఎఫెక్టివ్గా జరగాలి. ఎందుకనంటే ప్రతి అవసరానికి ఈ క్రాప్ ఇస్ ద చిట్కా, ఈ క్రాప్ ఇస్ ద సొల్యూషన్. బిఎట్ ఇష్యూయన్స్ ఆఫ్ క్రాప్ లోన్స్ దగ్గర నుంచి, బిఎట్ ఇన్పుట్ సబ్సిడీ ఇవ్వడం దగ్గర నుంచి, బిఎట్ ఇన్సూరెన్స్ ఇవ్వడం దగ్గర నుంచి, బిఎట్ ఆ తర్వాత పంట కొనుగోలు చేయవలసిన పరిస్థితి వస్తే పంట కొనుగోలు చేసే పరిస్థితి వరకు కూడా ఏ దానికైనా కూడా ఈ క్రాప్ అనేది ది మోస్ట్ ఇంపార్టెంట్ థింగ్. సో దట్ బీయింగ్ ద కేస్, దట్ బీయింగ్ ద క్రైటీరియా, ప్లీజ్ మేక్ షూర్ దట్ ఈ క్రాప్ బుకింగ్ ఇస్ ఎఫెక్టివ్లీ డన్. ఈ క్రాప్ బుకింగ్ అనేది సరిగ్గా చేయకపోతే కలెక్టర్ అనే వ్యక్తి ఫెయిల్ అయినాడు అని చెప్పి భావించాల్సి వస్తుంది. సో ప్లీజ్ మేక్ షూర్ దట్ ది కలెక్టర్స్ అండ్ ది జాయింట్ కలెక్టర్స్ టేక్ ఓనర్షిప్ ఆన్ దిస్ ప్రోగ్రామ్. You need to own this program. You need to own the e-cropping. You need to make sure that the quality is tested at your level, joint collectors level and the collectors level. Make sure that you personally inspect 10% at least of the e-cropping so that quality is noted, so that quality is repaired in case quality monitoring anedi jarugutundi. ఎందుకంటే ఎవ్రీ ఆర్బీకే స్టేజ్, ఎవ్రీ మండల్ స్టేజ్, ఎవ్రీ డిస్ట్రిక్ట్ లెవెల్లో కూడా
ఖచ్చితంగా అగ్రికల్చరల్ అడ్వైజరీ కమిటీ అనేది ఖచ్చితంగా ఉండాలి. వాళ్ళ మీటింగ్స్ కన్సిస్టెంట్గా జరుగుతూ ఉండాలి. త్రూ దేర్ హెల్ప్ అట్ ఆర్బీకే లెవెల్లో క్రాప్ ప్లానింగ్ జరగాలి. ఏ పంట వేయచ్చు, ఏ పంట వేయకూడదు, ఏ వెరైటీ వేయచ్చు, ఏ వెరైటీ వేయకూడదు, ఈ డీటెయిల్స్ అన్నీ కూడా ఖచ్చితంగా రైతుకు చేరాలి. ఫార్మర్కి అట్లీస్ట్ పోయేసరికి, విత్తనం కొనుగోలు చేసేసరికి మంచి విత్తనం నా చేతికి వచ్చింది అన్న భరోసా ఫార్మర్కు ఉండాలి. ప్లస్ రేట్ల విషయంలో బ్లాక్ మార్కెటింగ్ ఉండకూడదు. సో ఈ రెండు జరగాలి అని అంటే ప్రీమియం విత్తనాలు, రైతులు కొనుగోలు చేసే విత్తనాలు ఏదైతే ఉన్నాయో అవన్నీ కూడా ఆర్బీకేస్ ద్వారా కూడా అమ్మకాలు జరగాలి. చిల్లీ కానీ, హైబ్రిడ్ కాటన్ కానీ, ప్రీమియం విత్తనాలు ఎక్కడైతే ఏమైతే ఆ జిల్లాలలో ఫార్మర్ రైతుకు ఉంటాడో అవన్నీ కూడా ఆర్బీకేస్ ద్వారా కొనుగోలు అయ్యేట్టుగా చర్యలు తీసుకోవాలి. ఆ అవేర్నెస్ కూడా రైతులకు ఇవ్వాలి. ఎందుకనంటే అప్పుడే స్పూరియస్ అనేది పూర్తిగా తీసేస్తాం, క్వాలిటీ విత్తనం రైతు చేతిలోకి వస్తుంది, బ్లాక్ మార్కెటింగ్ అనేది పూర్తిగా లేకుండా పోతుంది. సో ఆర్బీకేస్ను ఖచ్చితంగా మీరందరూ కూడా ఓన్ చేసుకోవాల్సిన అవసరం ఉందన్నది ఖచ్చితంగా గుర్తుపెట్టుకునే కార్యక్రమం ఖచ్చితంగా చేయండి. తర్వాత ఈ ప్రైవేట్ సీడ్ డీలర్స్ ఎవరైతే ఉంటారో, ఈ ప్రైవేట్ పెస్టిసైడ్స్ ప్రైవేట్గా అమ్మే వీళ్ళందరి మీద కూడా పీరియాడికల్గా రేట్స్ జరగాలి. ఐఎమ్ ఇన్సిస్టింగ్ ఆన్ దిస్, ఖచ్చితంగా రేట్స్ జరగాలి. జరిగి క్వాలిటీ ఉందా లేదా నిర్ధారణ చేసుకోవాలి. విత్తనాలు కానీ, పెస్టిసైడ్స్ కానీ, ఫర్టిలైజర్స్ కానీ ఆర్బీకేస్ ద్వారా మనం ఏదైతే అమ్ముతామో దానికి క్వాలిటీ గ్యారంటీడ్ ప్రోడక్ట్స్ మనం చూసుకోవడం ఒక ఆస్పెక్ట్ అయితే, ప్రైవేట్లో కూడా అమ్మే వాళ్ళకు కూడా పీరియాడికల్గా రేట్లు జరగాలి. వాళ్ళు అమ్మే ఉత్పత్తులు కూడా క్వాలిటీ ఉండేట్టుగా జాగ్రత్తలు తీసుకుంటూ ఖచ్చితంగా పోలీస్ డిపార్ట్మెంట్తో కలిసి, యూ నీడ్ టు టేక్ ఎస్పీస్ ఇన్ టు కాన్ఫిడెన్స్ హియర్, ఐఎమ్ రిక్వెస్టింగ్ ఆల్ ది ఎస్పీస్ ఆల్సో టు కోఆపరేట్ విత్ ది లోకల్ అడ్మినిస్ట్రేషన్, విత్ ది కలెక్టర్స్ దేర్ టు మేక్ షూర్ దట్ పీరియాడికల్ రేట్స్ ఆర్ ఆల్సో కండక్టెడ్ హియర్. ఇంటి స్థలాలు ఏదైతే ఉన్నాయో, రకరకాల ఈర్ష వల్ల, రకరకాల కారణాల వల్ల ఎవరైతే గిట్టని వాళ్ళు, ప్రతిపక్ష తెలుగుదేశం వాళ్ళు ఎవరైతే గిట్టని వాళ్ళందరూ కూడా రకరకాలుగా పేదవాడికి ఇంటి స్థలాలు ఇవ్వకూడదు అని చెప్పి ఒక అన్యాయమైన ధోరణితో కుట్రపూరితంగా ఏదైతే చేశారో, కోర్టులకు పోయి ఏ రకంగా స్టేలు తీసుకొచ్చారో, ఇవి ఇంక సాల్వ్ చేయాల్సిన అవసరం, టైం వచ్చింది. ఇంకొచ్చిన డిస్ట్రిబ్యూషన్ అన్నీ కూడా కంప్లీట్ అయిపోయినాయి. హైకోర్టు కూడా సెలవుల నుంచి బయటకు వచ్చింది. సెలవుల నుంచి కోర్ట్స్ హావ్ నౌ ఓపెన్డ్ అప్, కోర్ట్స్ మళ్ళీ సెలవుల నుంచి మళ్ళీ తెరిచారు. కాబట్టి ఈ కోర్టు కేసెస్ మీద ప్రత్యేకమైన ధ్యాస పెట్టాల్సిన అవసరం వచ్చింది. ఈ డిస్పోజల్ ఆఫ్ పిటిషన్స్ మీద ప్రత్యేకమైన ధ్యాస పెట్టాల్సిందిగా అందరి కలెక్టర్లకు కూడా చెప్తా ఉన్నా. ఎందుకనంటే ఇది యాజ్ క్విక్లీ యాజ్ పాసిబుల్ కంప్లీట్ చేస్తే ఆ 370,000 కుటుంబాలకు ఎనలేని మేలు చేసిన వాళ్ళం అవుతాం. సో వీటి మీద ఫోకస్ పెట్టమని అడుగుతా ఉన్నా. ఆల్ ది హౌసెస్, హౌసింగ్ ప్రోగ్రామ్కి సంబంధించి ఫస్ట్ ఫేజ్లో గ్రౌండ్ కావాల్సిందంతా కూడా ఈ మంత్ ఎండ్ కల్లా గ్రౌండ్ కావాలి. ఇది ఒక టార్గెట్ కింద పెట్టుకోండి. 4th జేసీని పెట్టాం, లెట్స్ టేక్ ఇట్ అప్ ఎస్ ఎ ఛాలెంజ్ అండ్ వై నాట్, ఇట్ కెన్ బి డన్. నీళ్లు కరెంటు బోర్లు వేయించగలిగితే అయిపోయింది, వర్క్స్ ఆర్ రెడీ టు బిగిన్ విత్. సో ప్లీజ్ ఫోకస్ ఆన్ దాట్. సో 30th కల్లా ఎట్టి పరిస్థితులు అయిపోయేట్టుగా చూసుకోండి. కలెక్టర్స్ షెల్ ఆల్సో హోల్డ్ కాన్స్టెన్సీ లెవెల్ మీటింగ్స్ విత్ పబ్లిక్ రిప్రజెంటేటివ్స్ అండ్ ఆల్ ఆఫీషియల్స్ కన్సర్న్ డిపార్ట్మెంట్స్. అప్పుడే ఇది ఫాస్ట్గా జరుగుతుంది. కాన్స్టెన్సీ లెవెల్లో ఎమ్మెల్యేస్ను, కాన్స్టెన్సీ లెవెల్లో పబ్లిక్ రిప్రజెంటేటివ్స్ను కూడా ఇన్వాల్వ్ చేస్తే, వాళ్ళు కూడా పీరియాడికలీ రివ్యూస్లో పార్టిసిపేట్ చేస్తూ ఉంటే కొంచెం ఈ యాక్టివిటీస్ అన్నీ కూడా ప్రజల దగ్గర నుంచి కూడా మన సమస్యలు ఏమున్నాయనేది కూడా మనకు వినిపిస్తాయి. ఆ వినిపించిన దాన్ని మనం పాజిటివ్గా, ప్రోయాక్టివ్గా తీసుకుంటే వీటికి సొల్యూషన్స్ కూడా ఫాస్ట్గా ఇచ్చేదానికోసం మనం ఫోకస్ పెట్టచ్చు. సో పీరియాడికలీ ఇన్వాల్వ్ కాన్స్టెన్సీ లెవెల్లో పబ్లిక్ రిప్రజెంటేటివ్స్ ఎమ్మెల్యేస్ దేర్ సో దాట్ టు హెల్ప్ యూ యాక్చువల్లీ అండర్స్టాండ్ గ్రౌండ్ లెవెల్లో ఏదైనా
చేయాల్సినది ఏదన్నా ఇంకా ఫర్దర్గా చేయాల్సి ఉంటే మన దృష్టికి వస్తాయి. సో ఆ ఇన్ఫర్మేషన్తో వీ కెన్ ఎక్స్పిడైట్ ద హోల్ ప్రాసెస్. సో ఖచ్చితంగా అది కూడా ధ్యాస పెట్టమని చెప్పి అందరి కలెక్టర్లకు కూడా ఈ విషయంగా రిక్వెస్ట్ చేస్తా ఉన్నా. ఈ కర్ఫ్యూ అనేది ఏదైతే ఉందో 20th దాకా మనం ఇచ్చినాం టైం. దిస్ దే విల్ బి సమ్ రిలాక్సేషన్స్ ఫర్దర్ మోర్, బట్ కర్ఫ్యూ టైమింగ్స్లో కొంచెం రిలాక్సేషన్స్ ఇచ్చి ఫర్దర్గా కూడా కొంచెం ఇంకా కొన్ని రోజుల పాటు ఇది కంటిన్యూ చేయాల్సి వస్తుంది అనుకుంటా. దాట్ వీ విల్ టేక్ రివ్యూ విత్ ద హెల్త్ డిపార్ట్మెంట్ అండ్ దెన్ కమ్అప్ విత్ దోస్ రిలాక్సేషన్ ఇన్ దోస్ టైమింగ్స్ అండ్ హౌ లాంగ్ విల్ దాట్ బి అన్ని కూడా. ఇన్ జులై గోయింగ్ ఫార్వర్డ్ ద నెక్స్ట్ మంత్ జులైలో వీ విల్ బీ హ్యాండ్లింగ్ విద్యా దీవెన ప్రోగ్రామ్ అండ్ కాపు